আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস সংবাদ শিরোনাম। দেশো গেছে কাইল করোনা ভাইরাসর নয়া বেমারি ধরা পড়ছইন 7000-র উপরে, জান গেছে আরো 63 জনর। লকডাউনর 5 নম্বর দিনো সিলেটো মার্কেট আর দোকানপাট খুলছইন ব্যবসায়ী অকলে, বেশিরভাগ জাগাত মানা অইছে না স্বাস্থ্যর নিয়ম কানুন। সিলেট বিভাগর নয়া করোনা বেমারি মিলছে আরো 144 জন, মারা গেছইন একজন। করোনা বালা মুসিবত থাকি বাঁচার লাগি সিলেট শহরর মসজিদে মসজিদে কান্দি কান্দি দোয়া করছইন মুসল্লি অকলে। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। করোনা ছিতরানি বেশি বাড়ি যাওয়ায় এপ্রিল মাসর 14 তারিখ শক্ত লকডাউন দেওয়ার সিদ্ধান্ত লইছইন সরকারে। ই লকডাউন খুব দরকারি ছাড়া সরকারি বেসরকারি সব অফিস বন্ধ থাকবো করি জানা গেছে। ই লকডাউনর নিয়ম ভাঙ্গা অইলে বালা করি ব্যবস্থা লইবো আইন শৃঙ্খলা বাহিনীয়ে। শুক্রবার ই ব্যাপারে জানাইছইন জনপ্রশাসন প্রতিমন্ত্রী ফরহাদ হোসেনে। শুক্রবার বিয়ানে নয়া করি হিরবার এক হাফতা শক্ত লকডাউন দেওয়ার ব্যাপারে ইশারা দিছলা আওয়ামী লীগর সেক্রেটারি আর সেতু মন্ত্রী ওবায়দুল কাদেরে। এর বাদে বিয়ালে ই ব্যাপারে পরিষ্কার ইশারা দিছইন প্রতিমন্ত্রী ফরহাদ হোসেনে। তাইন কইছইন সামনর রবিবার ই ব্যাপারে নোটিশ করা অইবো। তাইন কইছইন 14 তারিখ থাকি এক হাফতার লকডাউন, খালি দরকারি কাম চালু থাকবো। কুনু লাখানো মানুষ ঘর থাকি বারইতে পারতো নায়। সব জাতর অফিস, গাড়ি ঘোড়া, ফ্যাক্টরি আর গার্মেন্টসও বন্ধ থাকবো। এর আগে শুক্রবার বিয়ানে আওয়ামী লীগর সেক্রেটারি আর সেতুমন্ত্রী ওবায়দুল কাদেরে সাংবাদিক অকলরে কইছইন, দেশো করোনা ভাইরাস ছিতরানি আর মানুষ মরা যেলান বাড়ের, অলান মানুষর বেখেয়ালিও বাড়ের। চলতি এক হাফতার লকডাউন দিয়াও মানষরে বদলানি গেছে না। এর লাগি সামনর 14 তারিখ থাকি খুব শক্ত লকডাউন দেওয়া অইবো। দেশো গেছে কাইল করোনা ভাইরাসর নয়া বেমারি ধরা পড়া 7000-র উপরে আছিল। গেছে একটানা কয়দিনও রোজ 6 থাকি 7000-র উপরে করি বেমারি মিলের। ইকটা খুবউ ডরর বিষয়। কুনু লাখানো অখন আর করোনা ভাইরাস ছিতরানি আটকানি যার না। বেমারি ধরা পড়ার লগে বাড়ের মানুষ মরাও। গেছে কাইল ই বেমারে জান গেছে আরো 63 জনর। অউ লইয়া অচিনি ভাইরাসে দেশো মারা গেলা হকলতায় 9500-র উপরে মানুষ। শুক্রবার বিয়ালে স্বাস্থ্য দপ্তর থাকি বিজ্ঞপ্তি ফাটাইয়া দেশর ই করোনার আপডেট খবর জানানি অইছে। স্বাস্থ্য দপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে কাইল হারা দেশো পরীক্ষা করা অইছে 31,654টা স্যাম্পল। ই স্যাম্পল ইগুন পরীক্ষা করিয়া বেমারি মিলছে 7462 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ অইছইন মোট 6,73,594 জন। ইবায়দি গেছে 24 ঘন্টায় দেশো 3511 জন বেমারি করোনা থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 5,68,541 জন। গেছে কাইল যে 63 জন মারা গেছইন, এর মাঝে 43 জন বেটা আর 20 জন বেটি মানুষ। হকলতায় অখন পর্যন্ত ই বেমারে জান কাড়িয়া নিছে 9584 জনর। করোনা ভাইরাস ছিতরানি আটকাইবার লাগি দেওয়া চলতি লকডাউনর মাঝেও দোকানপাট খুলার লাগি আন্দোলন, মিছিল মিটিং করছিলা ব্যবসায়ীন্তে। খালি সিলেট নায়, হারা দেশর ব্যবসায়ী অকলেও ই আন্দোলন করছইন। এর বাদে গেছে কাইল লকডাউনর মাঝে মার্কেট আর দোকানপাট বিয়ান থাকি বিয়াল পর্যন্ত খুলা রাখার হুকুম দিছইন সরকারে। স্বাস্থ্যর নিয়ম কানুন ইতা খুলা রাখার শর্ত দেওয়া অইলেও বেশিরভাগ জাগাতউ ইতা মানা অইছে না। করোনা ভাইরাস ছিতরানি আটকাইবার লাগি দেশো চলের 2 নাম্বার বারর লাখান লকডাউন। চলতি লকডাউনর 5 নম্বর দিনো সিলেট সহ হারা দেশো মার্কেট আর দোকানপাট বিয়ান থাকি বিয়াল পর্যন্ত খুলা রাখার হুকুম দিছইন সরকারে। ইতা খুলা রাখার সময় স্বাস্থ্যর নিয়ম কানুন খুব শক্ত করি মানার শর্ত দিয়া রাখছইন সরকারে। ই শর্ত খুব কমউ মানা অর। শুক্রবার বিয়ালে সিলেট শহরো কয়েকটা মার্কেট ঘুরিয়া দেখা গেছে, হামাইবার পথো গার্ড অকলে স্যাভলন মিশাইয়া পানি ছিটাইরা। বেশিরভাগ মানুষে মাস্ক ফিন্দিয়া আইলেও ইগুন থুতার নিচে। আর ইতা মার্কেট খুলা অইলেও কাস্টমার একেবারে কম আছলা। লম্বা লকডাউন আর ছুটির দিন অওয়ায় বেশিরভাগ মানুষ যার যার বাড়িঘরে গিয়া বই থাকছইন, এরলাগি কাস্টমার তেমন একটা নাই। ব্যবসায়ী অকলে কইছইন শনিবার থাকি বেচাবিকি কিছু বাড়তো পারে। অখন sylhetview24.com-র সৌজন্যে জানানি অর এপ্রিল মাসর 9 তারিখ শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগর নয়া করোনা পজিটিভ মানুষ ধরা পড়া বাড়তেউ আছে। ই কয়দিন ধরি বেমারি ধরা পড়া 100-র নিচে নামেরউ না। গেছে কাইল নয়া বেমারি মিলছে 144 জন, পরশু মিলছিল 150-র উপরে। এর লগে বাদ খবর অইলো গেছে কাইল করোনায় জান কাড়ছে আরো একজনর। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 18,335 জন। বিভাগো চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানুষর মাঝে সিলেট জেলাত আছইন 11,489, সুনামগঞ্জো 2621, হবিগঞ্জো 2115 আর মৌলভীবাজারো 2210 জন। গেছে কাইল ই বেমার থাকি ভালা অইছইন 86 জন। ভালা অওয়া 86 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 16,650 জন। গেছে কাইল মারা যাওয়া একজনরে মিলাইয়া অখন পর্যন্ত বিভাগো ই বেমারে হকলতায় মারা গেছইন 298 জন। শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা 118 জন করোনা বেমারি। জান কাড়িয়া নেওয়া করোনা ভাইরাস সারা দেশর লাখান সিলেটো বেশি করি ছিতরিছে। ইদানিং ই ভাইরাসে বেমারি খুব বেশি বেশি পাওয়া যার, লগে মানুষ মরাও বাড়রা। করোনার ই বালা মুসিবত থাকি বাঁচার লাগি সিলেট শহরর মসজিদে মসজিদে দোয়া পড়ানি অইছে। হারা দেশো আখতা করি খুব বেশি ছিতরি গেছে করোনা ভাইরাস। রুজু 60-70 জন করি মানুষ মররা আর বেমারো পড়রা 6-7 হাজারর উপরে। ই ভাইরাস ছিতরানি আটকাইবার লাগি দেশো চলের লকডাউন। সামনেদি আরেকটা শক্ত লকডাউনও দেওয়া অইতে পারে। করোনার ই বিপদর সময় সবরে স্বাস্থ্যর নিয়ম কানুন খুব ভালা করি মানিয়া তারাবির নামাজ পড়ানির কথা কওয়া অইছে। এর লাগি সরকারে নিয়মও বান্ধিয়া দিছইন। করোনার বালা মুসিবত থাকি বাঁচার লাগি আল্লার গেছে চাইছইন মুসল্লি অকলে। শুক্কুরবার জুম্মার নামাজ বাদে সিলেট শহরর প্রায় হকল মসজিদেও দোয়া করছইন মানষে। শাহজালাল দরগা মসজিদো, বন্দর, কুদরতুল্লাহ মসজিদো গিয়া দেখা গেছে সব মুসল্লি অকলে দোয়া পড়রা। দোয়া করি করি বউত মানষে কান্দি দিছইন। করোনা ছিতরানি বেশি বাড়ি যাওয়ায় সামনর 14 তারিখ হিরবার শক্ত লকডাউন দেওয়ার সিদ্ধান্ত লইছইন সরকারে। নিয়ম না মানলে লওয়া অইবো ব্যবস্থা। অতবিল দেখছইন বাংলা ভিউর রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।